నాకు కాఫ్ వస్తుంది. నా లంగ్స్‌లో ఏదో ప్రాబ్లమ్. ఉట్టి లంగ్స్ వల్లే కాఫ్ రావాల్సిన అవసరం లేదండి. ఈవెన్ మీ నోస్ ప్రాబ్లమ్ వల్ల కూడా కాఫ్ వచ్చే ఛాన్సెస్ ఎక్కువ. ఎందుకు అంటే సైనసైటిస్ అనే కండిషన్ ఉంటది. దానికి ముక్కు ఇన్ఫెక్షన్ మాట. సైనస్ యొక్క ఇన్ఫెక్షన్. దానివల్ల కాఫ్ రావచ్చు. ఈవెన్ పాలిప్స్ అనే పెద్ద పెద్ద బుడుపులా పెరుగుతూ ఉంటాయి ముక్కులోని. వాటి వల్ల కాఫ్ రావచ్చు. ఈవెన్ అలర్జీ ప్రాబ్లమ్స్ వల్ల కూడా కాఫ్ రావచ్చు. ఏమైనా గొంతు ఇరిటేషన్ వల్ల కాఫ్ రావచ్చు. ఆర్ జీఆర్‌డీ కండిషన్స్ అంటే గ్యాస్ట్రైటిస్ వల్ల కూడా కాఫ్ రావచ్చు. సో ఇన్ని కండిషన్స్ కాఫ్‌లో రిలేట్ అయినప్పుడు మీరు బేసిక్‌గా ఏంటి ప్రాబ్లమ్ అని మీ డాక్టర్ గారు ఇవాల్యుయేట్ చేసి ఆ యొక్క పర్టిక్యులర్ కండిషన్‌ని ట్రీట్ చేస్తే గానీ ఆ కాఫ్ అనేది ట్రీట్ అవ్వదు. సో అన్ని కాఫ్స్ ఒకటి కాదు.